멸치 저장. 멸치 저장. 멸치는 냉장고에 저장되었습니다. 반찬 이름을 알려주세요. 오징어. 오징어는 냉장고에 저장되었습니다. 새로운 스텝입니다. 반찬 리스트. 반찬 리스트. 총 2개의 반찬이 있습니다. 멸치, 오징어. 오징어 시간. 오징어는 2015년 5월 20일에 저장되었습니다. 멸치 꺼내기. 멸치 꺼내기. 왼쪽, 왼쪽. 잡아주세요. 멸치는 꺼내졌습니다. 오징어는 꺼내졌습니다. 오징어는 이동이 되었습니다. 김치 저장. 김치 저장. 김치는 스태키드로 2층 수능의 데이터로 새로운 음식을 저장하였습니다.